নিঙর গিরিগিথানি হাবিরে মি কলামন্দির ডিজিটাল আর্কাইভর তরফেত্ত কৃতজ্ঞতা জানাউরি। গিরিগিথানির পাঙ্কাল নাইলে এ কাম এতা করে যানি সম্ভব নাগই। তারও গিরিগিথানির বানা নুংশি পানার কা বুলিয়া আমি পারিক নুয়ারিক কাম এতা করিয়া যানি চেষ্টা আহান করিয়ার। তারও গিরিগিথানি সবসময় মোর লগে থায়ার, এহানর কা মি গিরিগিথানিরে অশেষ ধন্যবাদ। তারও নিয়াম না ডিল করি মি আজিকার এ ভিডিও করিং। দলানিপুর করপেক। এ দলানিপুর করপেক নাঙ এহান মাতলে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে কম বেশি মানুয়ে জটক দরতারা। এহানর রচয়িতা ইলগাতাই স্বর্গীয় জগৎমোহন সিংহ বুল্লা গিরক উগো। গিরকর জীবনর বিষয়ে মি এপে মাতানিতা কিত্তাও নেই। মি এপে হুদ্দা গিরকর এ দলানিপুর করপেক লেরিক এহান বিষয়ে দিয়াক কথা মাতানি মনাউরি। গিরকে লেরিক এহান প্রকাশ পাসেতা 13 ডিসেম্বর 2009 সনে। এহান প্রথম সংস্করণ, এহান 27 আগ্রায়ণ, 1416 বাংলা। এহান প্রকাশ করেসে গিরক উগো বা সত্ত্বহানর গিরক উগো ইলগাতাই গিরকর সুযোগ্য পুত্র জ্যোতিপ্রসাদ সিংহ। গিরকে নিজে তার বিভিন্ন লেরিক লিকালানির গজেও এ পুণ্য চেলপা গিরক, সমাজ নিংপা গিরক জগৎমোহন সিংহ গিরকর এ সাহিত্য তথা অমর কীর্তি এতা দরিয়া থনির কা বুলিয়া আমার স্বর্গীয় জ্যোতিপ্রসাদ সিংহ গিরকে এ কাম এতা, অমূল্য কাম এতা করিয়া গেসেগাতা। আজি জ্যোতিপ্রসাদ সিংহ গিরকও চালাক অইয়া দৌ অনির সালেদে আমি গিরকরে নিয়াম অনুভব করিয়ার। এ লেরিক এহান উৎসর্গ অসেতা সমাজ নিংপা গিরিগিথানির নিঙে। আর তা এহানর মুখবন্ধহান, যেহান এহান ইকরেসেতা চন্দ্রকান্ত সিংহ গিরকে। গিরক মহাসভার কার্যকরী সভাপতিগণ, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা কেন্দ্রীয় কমিটি শিলচরে। দলানিপু আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য জগতর মা নিয়াম পরিচিত নাঙ আহান। দলানিপু বুললে আমার মনহানাত বাহের কলম দরেসে বুজন আগর মূর্তিগো। যেগই সমাজ এহানে যেতা হবা নেইতা আসে উতারে কিতি কুরুম নাইয়া দেহুয়া দেনার পালা নাপাল করে পারের। যেগর আহিগত আমার ঠংকা সমাজপ্রেমীর আসল স্বরূপরে উদালা করিয়া দেহাদে পারের। আমার সাহিত্য শ্রেষ্ঠাত্মক ইকরানিত গিরকেই পথ হংকরেকুরাগো বারো গিরকর আতে এজাত লেখার মানহান গজেদে কাসিল। সমাজর তথাকথিত নেতাই সমাজসেবার নাং ধরে কিসাদে সমাজর আহিত ধুলি দিতারা উতা কিতা হাবি গিরকে আমার মুঙে ইসেং সেং করে তুলিয়া ধরেসিল। মোর মনে অর্তা 1956-57 ইংরেজিত পাউরি পইলা দলানিপুর করপেক নোয়াবেলিত পাসিলু। আজিত্ত নিয়ামপারা বছর আগর কথা, উহানতে মাতে নোয়ারলু, ঔ সংখ্যা উহানাত কিহান ইকরেসিলাং। তবে পিছেদে কোনো পত্রিকাহানাত আমার নেতা গিরক আগর সম্পর্কে মাতেসিল, উহানতে নিংসিং অউরি। গিরক উগরাং আকখুরুম আমার জাতর কাও খানি আহান কাম করানিকা মাতেসে উপেইত। উনি নেতা গিরকে মাতেসেতা, মি সিচ্ছিল তুমারগ নাগই, মি হাব্বিরগ। উহান হুনিয়া দলানিপু গিরকে মন্তব্য করেসিল, নেতা গিরকতে অন্যান্য মানুরে বাটিয়া খেইলা, কিন্তু বিষ্ণুপ্রিয়া মণিপুরীতে নখর মলানিও না পেইলা। এতাত্ত জিঙে শ্লেষাত্মক দে কিতা অইতে অইতা। দলানিপুর করপেক ফাগু পত্রিকাত প্রায় নুকুলেসিল, তার পিছেদে নুয়ালাতো নিকুলেসিল। কটাক্ষগাছি, কাদুরাগাছি, গিরকর সৃষ্টি। এপে ইপু গিরক 1985 ইংরেজি 7 জুন ইহলোক বেলিয়া স্বর্গলোকে গেলগা। মানে জগৎমোহন সিংহ 1985 ইংরেজি 7 জুন দৌর খইয়া পাসিল। দলানিপু গিরকরে চিনলাংতা, গিরক আর কুংগো নাগৈ, আমার সমাজর প্রখ্যাত শিক্ষাবিদ, কবি, প্রবন্ধকার, নাট্যকার, আমার অতি শ্রদ্ধার পাত্র জগৎমোহন সিংহ গিরক। গিরকর সুযোগ্য জিপুতে অমূল্য সম্পদ এতা খম করিয়া পাঠকবর্গর উপস্থিত করেছি, এহানর কা তানু থাকাত পানির পাত্রগি। বারো কথা দুহান আহান মাতিয়া মোরে শ্রদ্ধা কাত করে সুযোগ দেনার কা আরাকউ থাকাত দেউরি। শ্রী চন্দ্রকান্ত সিংহ। ভূমিকাহানাত এহানি করেছি প্রয়াত জগৎমোহন সিংহ গিরকর লেংপরা দলানিপুর করপেক নাঙর বিদ্রূপাত্মক ধারাবাহিক এহানর 50 দশকেত্ত অকরিয়া 80র দশক পেয়া পাঠক পাঠিকার মনে আলোড়ন সৃষ্টি করেছিল। আজি ঔ বিদ্রূপাত্মক ধারাবাহিক উহান ফংকরানি পারে আমি কৃতার্থ বোধ করলাং। দলানিপুর কমর প্রথম ভাগহান ফঙসিলতা 1364 সনর কার্তিক মাহার বিষ্ণুপ্রিয়া পত্রিকার দ্বিতীয় বর্ষর প্রথম সংখ্যা। ধারাবাহিক এহানর হাবি ভাগ অনেক হন্না করেও নাপেইলাং। নুয়ালা পত্রিকাত ফঙেছিল দলানিপু করপেক ভাগ ঔতা কবি সাহিত্যিক চন্দ্রকান্ত সিংহ গিরকরাংত পেইলাং। কিন্তু মান বিষ্ণুপ্রিয়া, নুয়াবেলি বারো ফাগু পত্রিকাত ফঙসিল ভাগ ঔতার চুটি আহান পেইলাংতা কবি সুধন্য সিংহ গিরকরাংত। উহানর কা আমি নুয়ালার মাননীয় চন্দ্রকান্ত সিংহ গিরক, সুধন্য সিংহ গিরকরে হৃদয়পাত কৃতজ্ঞতা জানিয়ার। তানুর পাংলাক এহানি নাপেইলে লেরিক এহান ফংকরানি সম্ভব নাইল অইস। ঈশ্বরর কৃপায় দলানিপুর করপেক বাকি ভাগ ঔতা পেইলে পরিবর্তিত রূপে দ্বিতীয় সংস্করণ নিকালানি ইচ্ছা থাইল। মাতেছি গিরিগিথানি চন্দনা দেবী, জ্যোতিপ্রকাশ সিংহ, কান্তি কমল সিংহ, কৃষ্ণা সিংহ, গৌতম সিংহ, দেবযানী সিংহ, রাজেশ সিংহ, বারো স্বপন সিংহ। তো এমাটিক কম সময়র ভিতরে লেরিক এহান পাকরিয়া মাতানি হানতে সম্ভব নেই। তারও মি পৈলাকার চুটিগর পাতাহান আর তা লইতকা খানি আহান আপনালোকরে হুনুয়ানি মনাউরি। দলানিপুর করপেক। আজিকার বসন্ত কুকিলগর কু রৌ এহান মানুর ভিতরে পালপাক হাবি কিয়াকা উলট পালট করেরতা। এহান হুদ্দা কুকিলগর নুংশিপা নারগর পরাদে নাগই। এ ঋতু এহানাত মানুর ইন্দ্রিয়র দুয়ার হাবি ভাবরসর খৌরাংলো আঙসি বুলিয়া। এসাদে শুভ লগ্নে আগত কপাল থিপি বিষ্ণুপ্রিয়া জাত এহানরে ঠৈগ ইউ করে বানা পেইতারা গিরিগিথানি মি নিংসিংউরি, কৃতাঞ্জলি অইয়া হমা দেউরি। বসন্তর এসাদে পুণ্য চিংখেত পুণ্যবান গিরক আগরে মি নিংসিংউরি। ঔ গিরক উগর নাং দলাঞ্চৌবা, আজি নিরুদ্দিষ্ট। বিচারিয়া তার উদ্দেশ্য এহানে বুঝো পানা নুয়ারেসু। সংসার এহানাত যেগই নিজর দেশ, নিজর জাতরে হৃদির আসনাত বহিয়া চেকচিল করে পূজা করের, ঔগ মহৎ জনগ, উগরে হমা দিলে আমার পাপ ককর। আমার দলানিপু উসাদে মহৎ জন আগ। এহানর গজে দলানিপুর অন্য পরিচয় আহান দেনা নুয়ারুরি। ঔ আত্মবিস্মৃত সদাচারী গিরক উগর কাদাত গেলেগা মি নিজেও পাহুরুরি, নিজরে পাহুরুরি। একই নইয়া প্রেম ভক্তির কথা তারাংত হুনুরি। আজি তার বিরহ জ্বালা এহানাত মনাউরি এ বসন্ত কুকিলর কু রৌ এহানরে দুধগ হংকরিয়া অন্তরর নিগূঢ় পৌ হাবি তারাং দিয়া পেঠেং। ঔ দলানিপুর ডাঙর অভ্যাস আহান আছিলতাই সেত আথারে পাথারে ইকরানি বারো ইকরা টুমা উতা হাবি তেনালো ইয়ম করিয়া করপেকহানাত ইতু করানি। ঔ সে টুমা উতার কতহানি আমার জাতর নিংসাবাটি পত্রিকা আহানাত মানুরে টেইপাং দেহুয়াছিল। দলানিপুর সম্পত্তিত হাদিত ঔ করপেকহানে মানুর আহিত পরে। আরবেদে খালকরলে ইহ সংসারে তারাং কুঙ্গ নেই। ইঞ্চিক ফামান পেইলে আখুলাগই আসন পাতল কুরি এলানাসা আহান দিয়া আহির পানি বেলতে তারে মি দেহেসু। এলাহানতে জরম নাইল তোর উরে ইমা, আজি পেয়াও মনিয়াগো। সেবার ব্রত লইয়া কুঙ্গই ঙাল করতই তোর আধার গর্গ। জিপুত বুললে নেইতা নাগই, আসি জিপুত কঙ্কেয়াগ, ঔ জিপুতে অসিপারা কৌয়ার উরে কুকিল শৌগ। মানুর সরল সর পটিয়া জম ঠকিয়া বুলতারাগ, ঠকিলে দিন আরতাও নেইলে, চেলইল ফামা না থাইলেগ, তোর নাংহানো নৌগত কায়া, সালইতই হুন বিষ্ণু থইগ, গাঠান লেহে এলা দিয়া বুলতই মা দুনিয়াগ। দলানিপু এবাকা কুরাং আছে না জানু, তেবো তার থই সকরা এলাহান নিংসিংলে মোর আহির পটগি অশ্রুসিক্ত হর। সংসারে উদাসী দলানিপুর অন্তরে উগ বানা নুংসির খনিগ বুললে চপ্প খেইব। ও বানা নুংসির রেণুয়াগ মি পাপারেসিলু বুলিয়া নিজরে ধন্য মনাউরি। আজি পেয়া তারকা জ্বালা বহুরি। আকদিন মোরে খাং লাগি আংকরল, বাবা কৃষ্ণগোপাল, মহেন্দ্রবাবু মরিলতা হুল্লেতা? মি মাতলু, হুনেসু ইপু দলানে। আহির পানি বেল্লাতা সমাজে হানাই। উপে দিয়াক ফামে শোক সভা ইল পাউরি, উতার গজেতে আর না হুনেসু ইপু। উপে বারো দলানে মাতের, আর না হুনতে কৃষ্ণগোপাল, এ জাত এহানাত মহাজন এইলেও কুকুর মেকুর মরণ দিতারা। তি মরতে মিও মরতো, কুঙ্গর পৌ কুঙ্গও না থইতাই। এসাদে করে হুদ্দা মহেন্দ্রবাবু নাগই, দঙ্গ ওজা, বলান্দ ওজা, জগৎ সিং ওজা, ভুবনেশ্বর সাধু বাবা, তনুবাবু, জাপির বনর থাম্বো ওজা, পারা উজ্জ্বল নক্ষত্র আকিগো বিষ্ণুপ্রিয়ার কপাল থুপি হাক্কানাত্ত জঙে গেলাগা থাং। এ সমাজ এহানর কুঙ্গয় তানুরে আকদিনকার কাউ ভক্তিহানলো নিংসিংসিতা না দেখতাই না হুনতাই কৃষ্ণগোপাল? ইপু জাত এহানাত থই বলি জাতহান পাউরি দলানিপু। কৃষ্ণগোপাল, থই বলি জাতহান লক্ষণ নাগই। হাই কথাহানতে এ জাত এহানর আত্মচেতনা এবুজো পেয়া নাসে। মহাজন আগ দৌ ইয়া হদইলে অর্থাৎ মরলে হুদ্দা উগরকা আহির পানি বেলানি থকরতা নাগই। উগর গুণকীর্তন খানি পারা করলেও জাতর অন্তর্গত স্বজাতি বুলিল চেতনা আহান আহের। কিন্তু আমান বিষ্ণুপ্রিয়ার মাঝে এসাদে দিন এবুজো না আহেসে। খেইতাই পিতাই গুঞ্জিতাই আহিতাই রুহিতাই মরতাই শ্মশানে শালিগ অইতাই। এহানেই দুনিয়ার নীতিহান। মাততে মাততে দলানিপুর আহির পটেদে আহির পানি নুকুলিল, বারো মাতানি অকরল। যে জাতহানে স্বজাতির বানাহান এবুজো হার না পাসি, ও জাত উহান বিমপিতৃ অনি হবা। উপেই মি বারো মাতলু, কিহান করলেতে বিষ্ণুপ্রিয়ার মঙ্গল অইতইতা উপু? উপেই দলানিপুয়ে মাতের, হুনাসো গো, শিক্ষা দীক্ষায় অভাব জবর অসে। কথাহান থেত করে মি মাতলু, কিয়া কাইপু, আমার জাতে শিক্ষিত মানু আজিকালি নিয়াম নুকুল্লা তাতে। স্নিগ্ধ মেইথঙে মুকসিহান লাগিয়া দলানিপুয়ে মাতলো, হু, কৃষ্ণগোপাল, তানুরলো জাতহান উদ্ধার অইতই নাগইতা। যেসাদে শিক্ষার পরাদে নিজর জাতর প্রতি প্রেম বানা নুংসি উদয় নার, উসাদে শিক্ষাও উতা খাংটুপির কালি বুলিয়া নিংকরিস কৃষ্ণগোপাল। ও কালি উতারে বদলা দালো খেত করিয়া বেলানি লাগতই। শ্রদ্ধা বিগলিত হৃদয়লো মুরগ নুঙে দলানিপুর জরাজীর্ণ জাং দেহানে থমা দিলু। আকদিন বিয়ানে ঘুমেত্ত হজাক অইয়া পেইরাক অইয়া মলগ তুলতে দেহুরি দলানিপুর করপে কুহান বারো চে টুমা আহানে। শশব্যস্ত ভাবলো চে টুমা উহান আংকরিয়া পাকরলু। হুনাসৌ গো, জাত এহানর সালে নানান চিন্তা দুঃখলো মি দেশান্তরী অইলু। যানার সময় তোরে কিহান দিয়া যিতুগা খালকরতে বিচারতে না পেয়া, মোর ঠইগ পারা করপেক এহান থ দিয়া গেলুগা। মোর বানা নুংসি আশীর্বাদ লইস, ইতি তোর লেইরা ইপু দলান চৌবা। দলানিপুর কাদুরা করা স্মৃতি উহান বুকগত থইয়া মি কৃষ্ণগোপাল বুলতারা অধম এগই তার করপেক উহান প্রকাশ করানি থকনি আশাহান করলু। এসাদে এমাটিক রসপূর্ণ লেখাহান গিরকে আমার সাহিত্য ভাণ্ডারত, বিষ্ণুপ্রিয়া মণিপুরী সমাজর সাহিত্য ভাণ্ডারত গিরকে থ দিয়া গেছেগা। এহান বিভিন্ন গিরিগিথানিয়ে পাকরানি থক, এহানলো বহুত চর্চা করানি থক, এহানর গজে পরীক্ষা করানি থক। এহান মাতিয়া মি আজিকার এ ভিডিওগ এপেইতেই লয়করলু। লমইতেগা মি পুনঃ দৌনিংপা গিরিগিথানি এতারে মোর সশ্রদ্ধ হমা জানাউরি। আর গিরিগিথানি যেতাই এ কথাহান ধৈর্য ধরে হুনে দিলাং, তানুরও মি কৃতজ্ঞতা জানাউরি। লমইতেগা গিরিগিথানির দিয়াক আশীর্বাদ বাণী মি পানার খৌরাংলো এ ভিডিও মি এপেইতে লইকরলু। ধন্যবাদ গিরিগিথানিরে।